가을바람이 선선하게 불어오던 토요일 오후. 서울 근교의 한 라이브 카페. 그곳에 61년 소띠 밴드의 이름을 건 현수막이 걸려 있었다. 20대 시절 음악에 미쳐 지내던 친구들이 60대가 되어 다시 모인 자리였다. 머리는 희끗해졌지만 눈빛만큼은 여전했다. 기타를 맡은 진호는 약간의 긴장과 설렘이 뒤섞인 마음으로 기타줄을 조율했다. 야, 우리가 다시 무대에 선다는 게 믿기냐? 드러머 상호가 웃으며 물었다. 인생 뭐 있냐? 그래도 이렇게 다시 모일 수 있으니 감사하지. 진호의 목소리에는 묘한 울림이 있었다. 그때 문이 열렸다. 짜짜잔 나왔다. 밴드 멤버들이 동시에 고개를 돌렸다. 은은한 와인색 스카프에 단정한 단발머리. 그녀 매기녀 현경이었다. 현경은 62년생. 예전엔 밴드의 열혈 팬이자 진호의 첫사랑이었다. 그녀가 무대 앞 의자에 앉는 순간 진호의 심장이 쿵 하고 울렸다. 현경아, 정말 오랜만이다. 그러게. 다들 그대로네. 멋지게 늙었어. 그녀의 말에 멤버들은 웃었지만 진호는 순간 말을 잇지 못했다. 리허설을 마치고 쉬는 시간 현경이 조용히 다가와 말했다. 나 요즘 노래 배우고 있어. 나중에 무대에서 같이 해볼래? 진호는 놀라서 웃었다. 너도 이제 무대 욕심이 생겼냐? 이 나이에 욕심 아니면 뭐로 버티겠어? 그 말에 진호의 가슴이 묘하게 따뜻해졌다. 밤이 되고 조명이 켜졌다. 소띠 밴드의 공연이 시작되자 추억의 멜로디가 카페를 가득 채웠다. 그리고 앵콜 무대. 현경이 마이크를 들고 무대 위로 올라왔다. 이 노래 옛날에 진호 오빠가 나한테 불러줬던 곡이에요. 그녀가 부르기 시작한 노래는 사랑은 아직도 내 가슴에. 진호는 기타를 잡은 채 눈가가 뜨거워졌다. 그녀의 목소리는 세월의 주름처럼 깊었고 그 속에는 젊은 날의 순수함과 지금의 단단함이 함께 있었다. 관객석엔 환호가 터졌고 진호는 속으로 중얼거렸다. 심장이 이렇게 뛰는 게 나 아직 살아있다는 증거구나. 공연이 끝난 뒤 모두가 떠난 카페에 진호와 현경만 남았다. 오늘 정말 좋았다. 나도. 오빠 다음엔 우리 듀엣으로 나가볼래? 진호는 미소를 지었다. 예전 같으면 머뭇거렸겠지만 이제는 주저하지 않았다. 좋지. 음악도 인생도 아직 끝난 게 아니잖아. 현경은 웃으며 손을 내밀었다. 그 순간 진호는 깨달았다. 늙는다는 건 끝이 아니라 다시 심장이 설레는 법을 배우는 시간이라는 걸. 겨울의 끝자락, 찬 바람이 스쳐가는 2월. 소띠밴드의 단톡방에 현경이 메시지를 올렸다. 얘들아, 봄 공연 어때? 우리 진짜 무대에 서보자. 진호는 그 메시지를 몇 번이고 읽었다. 현경의 글씨처럼 반듯한 그 한 줄이. 그의 마음을 다시 흔들었다. 그래, 이번엔 진짜 해보자. 그는 결심했다. 다시 기타를 꺼내들며 손끝에 닿은 차가운 현이 마치 새 출발의 신호처럼 느껴졌다. 며칠 후 낡은 지하 연습실에 모인 멤버들. 드럼, 베이스, 키보드, 그리고 기타. 그 사이에서 마이크를 잡은 현경은 예전보다 조금 더 단단해진 목소리로 말했다. 이젠 팬이 아니라 나도 멤버야. 모두가 웃었지만 그 말에는 묘한 울림이 있었다. 현경은 노래를 부르며 눈을 감았다. 가사 하나하나가 그녀의 지난 세월을 말해주는 듯했다. 진호는 연주를 멈출 수 없었다. 그녀의 목소리, 그 안에 젊은 날의 향기와 지금의 생이 동시에 담겨 있었다. 봄밤, 홍대의 작은 라이브 바. 소띠밴드의 봄 공연이 시작되었다. 관객석엔 회색 머리의 친구들, 그리고 낯선 젊은 얼굴들이 섞여 있었다. 마지막 곡 전 현경이 마이크를 잡았다. 이 노래는 제 인생에서 가장 늦게 시작된 사랑을 위해 부를게요. 그녀의 눈이 잠시 진호를 향했다. 조용한 기타 전주가 흐르고 현경의 목소리가 퍼졌다. 사랑은 끝나지 않아. 다만 조금 늦게 오는 걸 몰랐을 뿐. 노래가 끝나자 진호는 기타를 내려놓고 말했다. 현경아, 다음엔 우리 둘이 앨범 내자. 객석의 웃음과 환호가 섞였다. 그리고 그들 사이엔 다시 피어난 봄빛 같은 눈빛이 있었다. 공연이 끝난 뒤 현경은 카페 한쪽 창가에 앉아 조용히 차를 마셨다. 진호가 다가와 물었다. 이제 무대가 무섭지 않지?
응. 오빠 덕분에 이제는 세상이 무대 같아. 창밖에는 벚꽃이 흩날리고 있었다. 그들은 그저 웃었다. 젊음은 지나갔지만 꿈은 여전히 현재 진행형이었다. 나이는 숫자일 뿐 무대를 향한 마음만은 여전히 봄이었다. 61년 소띠밴드와 62년 매기녀의 노래는 그날 밤 두 번째 인생의 문을 열었다. 봄비가 내리던 날 현경은 오래된 녹음실 문을 조심스레 열었다. 문틈 사이로 새어 나오는 기타 선율. 진호였다. 왔어? 응. 진짜 앨범을 만든다는 게 아직도 실감이 안 나. 현경은 미소를 지으며 마이크 앞에 섰다. 그녀의 손엔 낡은 악보 한 장. 젊은 시절 진호가 써준 미완의 곡이었다. 그 곡의 제목은 그때 우리. 녹음이 시작되자 현경의 목소리는 마치 세월을 건너온 편지 같았다. 가사 한 줄 한 줄마다 그녀가 살아온 시간의 무게가 묻어났다. 사랑은 떠나도 기억은 노래가 되어 돌아온다. 진호는 기타를 멈출 수 없었다. 그녀의 음성에 얹히는 코드를 치면서 그는 20대 시절 그 여름날의 캠퍼스가 떠올랐다. 하지만 녹음이 끝난 뒤 현경은 조용히 말했다. 진호 오빠, 이 곡은 나 혼자 부를게. 이건 내 지난 사랑을 정리하는 노래니까. 진호는 잠시 말을 잃었다. 그리고 천천히 고개를 끄덕였다. 그래, 너의 노래니까. 며칠 후 믹싱 작업 중 현경의 목소리에 진호의 기타가 겹쳐지는 순간 스피커에서 묘한 울림이 흘러나왔다. 이건 우리가 같이 만든 소리네. 현경이 중얼거렸다. 진호가 말했다. 그게 음악이야. 서로의 흔적이 섞여야 진짜 완성되지. 그 말에 현경은 눈을 떴다. 그제야 깨달았다. 자신이 정리하려던 건 사랑이 아니라 아직 끝나지 않은 감정이었다는 걸. 그날 밤 그녀는 혼자 스튜디오에 남아 진호의 기타 소리를 다시 들었다. 눈물이 흘렀지만 그건 후회가 아니라 고마움이었다. 한 달 뒤 현경의 첫 앨범 봄의 기억이 발매되었다. 커버 사진엔 그녀의 미소와 진호의 그림자가 살짝 겹쳐 있었다. 라디오 인터뷰에서 진행자가 물었다. 이 앨범을 한마디로 표현한다면요? 현경은 잠시 생각하다가 말했다. 늦게 피어난 첫사랑의 소리요. 그 말을 들은 진호는 스튜디오 창밖에서 조용히 미소 지었다. 그들의 인연은 여전히 진행형이었다. 노래가 끝나도 음악은 남으니까. 매기녀 현경의 첫 앨범은 사랑의 끝이 아니라 서로의 마음이 다시 시작되는 소리의 고백이었다. 초여름의 어느 날 현경은 한 통의 전화를 받았다. 현경 씨, 앨범 반응이 너무 좋아요. 지방 공연 요청이 쇄도하고 있습니다. 전국 투어 함께 하시죠. 그녀는 잠시 말을 잃었다. 전국 투어요? 제가요? 수화기 너머로 웃음 섞인 대답이 들려왔다. 이제 팬들이 현경 씨를 매기녀 선생님이라 부릅니다. 전화를 끊은 뒤에도 그녀의 손끝은 떨렸다. 가슴은 뛰었지만 한켠엔 두려움이 스며들었다. 내가 정말 무대를 계속해도 될까? 거울 속의 자신은 예전보다 주름이 늘었지만 눈빛만큼은 한결 또렷했다. 첫 공연지는 대구였다. 무대 뒤에서 조명을 기다리던 현경은 손에 땀을 쥐고 있었다. 진호가 다가와 조용히 말했다. 괜찮아. 내가 노래하면 사람들은 다 들을 거야. 그 말에 현경은 숨을 깊게 들이마셨다. 조명이 켜지고 관객의 얼굴이 보였다. 그 중엔 그녀 또래의 여성들이 많았다. 이 노래는 이제야 나 자신에게 부르는 노래입니다. 그녀의 목소리가 울려 퍼졌다. 잔잔하면서도 단단했다. 노래가 끝나자 관객석에서 중년의 여성이 눈물을 훔쳤다. 그 순간 현경은 알았다. 이 무대가 단순한 공연이 아니라 누군가의 삶을 위로하는 자리라는 걸. 투어가 절반쯤 진행되던 어느 밤 진호와 현경은 공연을 마치고 작은 포장마차에 마주 앉았다. 이제 우리도 대단한 일 했지? 진호의 말에 현경은 웃었다. 응. 근데 이상하지? 무대를 설수록 더 겸손해져. 그녀는 소주잔을 들고 하늘을 바라봤다.
젊었을 땐 무대가 나를 빛내줄 거라 생각했는데 이젠 내가 무대를 빛내고 싶어. 진호는 그 말에 아무 말도 하지 못했다. 대신 조용히 그녀의 잔에 술을 채워줬다. 그들이 나눈 건 단순한 추억이 아니라 서로의 인생을 지탱해주는 따뜻한 믿음이었다. 투어의 마지막 공연 서울. 무대 위에서 현경은 노래를 마치고 관객을 향해 미소 지었다. 감사합니다. 여러분 덕분에 저는 다시 꿈꾸는 법을 배웠습니다. 무대 뒤로 내려오자 진호가 그녀에게 꽃다발을 내밀었다. 수고했어, 가수 현경. 그녀는 그 말을 듣는 순간 눈물이 고였다. 가수 현경. 그 이름이 이제 진짜 자기 것이 된 듯했다. 매기녀 현경의 전국 투어는 단순한 공연이 아니라 자신의 나이와 두려움을 넘어 진짜 나를 만나는 인생의 앙코르 무대였다. 공연이 끝나고 모든 불빛이 꺼진 밤, 현경은 호텔 창가에 앉아 있었다. 서울의 불빛이 반짝였지만 마음 한켠은 텅 비어 있었다. 끝났구나. 마치 긴 꿈에서 깨어난 기분이었다. 수많은 사람들의 박수와 환호 속에서도 결국 남은 건 조용한 자신뿐이었다. 책상 위엔 진호가 건넨 꽃다발이 놓여 있었다. 그 사이에 작게 접힌 쪽지 한 장. 현경아, 내 노래는 내 인생의 가장 아름다운 코드야. 그 한 줄이 그녀의 마음을 천천히 무너뜨렸다. 그녀는 펜을 들었다. 진호 오빠에게. 첫 문장을 쓰는 순간 눈물이 뚝 떨어졌다. 우리가 처음 다시 만난 그날 난 솔직히 두려웠어요. 젊은 날의 기억이 다시 다가오는 게 너무 반가우면서도 아팠거든요. 그녀는 글을 멈추고 창밖을 바라봤다. 세상은 여전히 바쁘게 움직이고 있었지만 자신은 그제야 진짜 멈출 수 있었다. 무대 위에서 당신의 기타가 내 목소리를 감싸줄 때마다 난 다시 살아있다고 느꼈어요. 나이와 상관없이 여전히 심장이 뛸 수 있다는 걸. 펜이 멈추지 않았다. 진호 오빠, 우리 사랑은 늦게 피어났지만 그래서 더 고마운 사랑이었어요. 당신이 아니었다면 난 여전히 나를 잊은 채 살아갔을 거예요. 그녀는 잠시 미소를 지었다. 이제야 깨달아요. 사랑은 붙잡는 게 아니라 남은 시간 동안 서로를 빛나게 하는 거라는 걸. 창문을 여니 봄바람이 불어왔다. 그녀는 그 바람에 편지를 살짝 흔들며 속삭였다. 이건 고백이자 작별이야. 이제 나 내 노래로 살아볼게. 며칠 뒤 작은 카페의 오픈마이크 무대에서 현경은 혼자 노래를 불렀다. 진호는 객석 뒤쪽에서 조용히 앉아 있었다. 노래가 끝나자 그녀는 무대 아래로 내려와 진호에게 다가갔다. 오빠, 내 노래 어땠어? 아직도 심장이 뛰더라. 그들은 그 말 한마디에 모든 걸 담았다. 이제 서로를 소유하지 않아도 서로의 인생 속에 여전히 존재하고 있었다. 매기녀 현경의 마지막 편지는 사랑의 끝이 아닌 자신을 사랑하게 된 인생의 시작이었다. 마지막 장면으로 몇 년 후 현경이 인생 후배들을 위한 음악 워크숍에서 지금이라도 늦지 않아요. 당신의 노래를 다시 시작하세요. 라고 말하며 미소 짓는 장면으로 이어가면 시리즈 전체가 두 번째 인생의 창가로 완성돼요. 햇살이 부드럽게 스며드는 어느 봄날, 한적한 소도시 문화센터의 작은 강의실, 문 앞에는 이런 문구가 붙어 있었다. 매기녀 현경과 함께하는 인생 노래 교실. 안에서는 기타 소리와 웃음소리가 섞여 들려왔다. 머리가 희끗한 수강생들이 조심스럽게 박자를 맞추고 어색한 목소리로 노래를 부르고 있었다. 좋아요, 지금처럼. 노래는 잘 부르는 게 아니라 진심을 들려주는 거예요. 그 말에 사람들은 웃었다. 현경은 천천히 교탁에 걸터 앉아 말했다. 저도 한때는 마이크 앞에서 떨던 사람이었어요. 근데 어느 날 알았죠. 무대는 조명이 있는 곳만이 아니더라고요. 이 자리, 이 순간 우리의 삶이 바로 무대예요. 그녀의 말에 수강생 중 한 여성이 물었다. 선생님은 이제 노래가 두렵지 않으세요? 현경은 잠시 창밖을 바라봤다. 따뜻한 햇살 아래 벚꽃잎이 천천히 흩날리고 있었다. 두렵죠.
하지만 그 두려움 덕분에 아직 살아있다고 느껴요. 그녀는 기타를 들고 조용히 노래를 시작했다. 다시 피는 봄꽃처럼 늦게 피어도 괜찮아. 나의 노래, 나의 사랑, 이제야 내 이름으로 부를게. 노래가 끝나자 사람들의 눈가에는 눈물이 번졌다. 그녀는 웃었다. 그 웃음엔 지난 세월의 외로움과 지금의 평온이 함께 담겨 있었다. 그날 밤 센터 문을 닫고 나서는 길. 하늘엔 별이 반짝였다. 현경은 하늘을 올려다보며 작게 중얼거렸다. 진호 오빠, 나 아직 노래하고 있어요. 그리고 나 참 잘 살고 있죠? 바람이 부드럽게 스쳤다. 그건 마치 누군가의 대답 같았다. 그래, 현경아. 내 노래는 여전히 아름다워. 인생은 끝없이 이어지는 앙코르. 당신의 무대는 지금 이 순간에도 계속되고 있다. 사람은 나이를 먹어도 마음의 노래는 멈추지 않는다. 맥기녀 현경의 이야기는 우리 모두의 두 번째 봄에 바치는 노래다.